또 잡았어요? 40m 하다가 입질이 없길래 35로 맞춰봤거든요. 수입증을 바꾸고 오늘 네. 애기네? 진짜 좁아다. 이건 애기다. 그래도 오징어 펀치 아닌가? 제대로 튕겼어. 오징어 같은데? 아니에요. 한치네. 한치예요. 한치인데 작아서 그러네. 펀치 제대로 때렸어요. 와. 저 지금 느나느나 하고 있거든요. 네. 수중책 찾았으니까 열심히 또 넣어볼게요. 나이스. 계속 나오네요. 뭐 여기저기서. 미쳤어 진짜. 재밌잖아. 누나야 누나. 내가 해줘 여기서도. 누나. 히트. 와 히트. 위에서도 히트. 누나. 나동 스탠님. 네. 누나입니다 진짜. 네, 느나느나네요. 재밌습니다. 네. 한치 낚시 처음 와봤는데 네. 너무 재밌어요. 쌍거리냐? 쌍거리 같은데. 쌍거리 같답니다. 한 마리인데요. 한 마리네. 와우. 누나. 여기도 나오고 저기도 나오고 여기도 나오고 계속 나옵니다. 여기도 나오고 진짜 한치가 누나. 올해 풍년입니다 진짜. 계속 나오고 있습니다. 여기 조항 좀 체크를 해보겠습니다. 와 이거 보시죠. 지금 나왔고 여기 나왔고 이만큼 이거 진짜 순간적으로 엄청나게 나왔어요. 히트 계속 나옵니다. 여기도 히트 엄청나게 나오고 있습니다 지금. 와, 담배 피고 오줌 눌 시간도 없이. 담배 피고 오줌 넣을 시간도 없이 지금 네. 나온다고. 와, 오늘. 엄청나게 나옵니다 진짜. 오늘은. 여기도 히트 계속 히트입니다. 여기 돌아다니면 뭐 계속 잡으시니까 엄청나게 나오고 있습니다. 한치 오늘 완전 풍성한 조가. 정말 엄청난 조가입니다 진짜. 쭈꾸미 낚시 오는 것 같습니다 지금. 나이스 말하는 와중에 지금 바로 35. 네. 여기 어탐기 있잖아요. 보이시죠? 아 진짜 여기 이거 보고 제가 지금 어머니. 수심층 찾은 거예요. 어탐기를 보고 수심증을 바꿔서 네. 연속으로 히트를 지금 하고 있습니다. 난리 났어요 지금. 네. 엄청납니다. 얼굴은 보여주고 싶지 않아요. 너무 써들어가지고. 지금 완전 전투 낚시를 하고 있으니까 여기도 나오고 저기도 히트 나이스. 계속 히트. 아니 여기 동동아. 엄청납니다 진짜. 팔 아프다 이제. 지금 이 짧은 2분의 순간에 지금 조항이 와 진짜 쭈꾸미처럼 나와요. 엄청납니다. 와 한치도 사이즈가 배포할 사이즈. 와 엄청납니다 진짜. 가기도 싫다. 와 엄청 나옵니다. 내 것도 히트 났어. 와 히트 쌍거리야. 히트. 와 쌍거리. 자 요거 좀 감아주세요. 그거 빼고. 자 여기 쌍거리 하시고 쌍거리에다가 여기도 히트가 됐어요. 이거. 이거요? 자 감아주세요. 와 진짜 자, 뭐 빠졌네요. 빠졌어요? 네. 와 저기도 히트 여기도 히트 장난 아닙니다. 지금 딱 촬영 3분 45초 했는데 와 엄청나게 나옵니다 지금. 나 와 정말 처음 했어. 장난 아니다 진짜. 나 이런 거 진짜 미쳤다, 쭈꾸미 미쳤어. 낚시 같아.